이거 정말 간단합니다. 청경채가 지금 양이 한 250g 정도 돼요. 마늘 한 5알 정도, 표고버섯, 약간 어슬기로 이렇게 해서 물이 막 끓잖아요. 그럼 같이 넣어주세요, 그냥. 같이. 이렇게 한번 져주시고 하시다 보면 이렇게 후들후들해져요, 그냥. 이렇게 해서 쏟아낼게요. 기름을 조금 낭낭히 넣어야 돼요. 한 5숟가락. 아까 준비한 마늘 먼저 넣고, 마늘이 타기 직전에 야채 넣습니다. 그 소금을 이렇게 한 꼬집 요 정도 넣어주세요. 여기에 굴소스 수북히 한 숟가락. 나는 짠 게 좋은데 하시면 좀 더 넣으셔도 돼요. 전분을 좀 넣어주시는 게 좋아요. 살짝 넣어주시면 양념이 다 얘한테 이제 달라붙는다고 생각하시면 돼요. 끝났어요.